চুকৈ ভাল কৈছ মা কৈছ ভলে হায়া তাৰমানে ইমান বোকা আমি তুলিব নোৱাৰো কোহলিক ভাল এছ ভালিক মলিক ভায়া তাৰমানে বোকাটো তুলোতে আমি ইয়াত কষ্ট পাইছো জোৰ লগাব পাৰে দুখে ভাল কৈছ ভলি মা কৈছ ভায়া এক কেটলি পানী বিচাৰিছে তাৰমানে পানী খাবলৈ লাগিছে চুকৈ ভালিক মা आजकल के फुट में को खोले है मैदान लचकिबो दूर फुट में को छुभाले होया तमने फुट को भया फुट में हे काम करिबो हां फुट में जुखी काम करबो ओ हली को छ हिमाल हे या तमने इमान पानी আছে আমাক বহুত কষ্ট হবো দুলে ভালি को छ भाली तमने इजने हिजनक নি দিবন खाली को छ भले हमाया तमने हिजनक दिले ओ गाले को छ पथारा खरा छ बोली इजने हिजनक दिबो खोली से खड़ा को छ लुंगी को मारता है वो लुंगी को मैं बाहर से भोले आया चुक भात तो खेले का महाजन बाबू के छा बोली अले मुड़ी दिबो ना मुड़ी दिबो खावले मुड़ी दिबो नाকি अले मुड़ी खोली खा लो हसे आमी कम सादा खाबी नाকি ताते को धो हाथ खोली भोले के सुकांती खा बोली एकटा तरा दिल बदली है एकटा तरा दिले तामाने हेती रुटी बना खा दिबो पाइबो ताओ आका कोटियाला कथा कोटियाल भय कय ओन जररी बहान चुरी लगत जुड़का ओन छोड़ भाई बताम तो बताम छा केपी में कर छा कुहाल संभाले हा सोहल के लगा जुड़भाले हो सुखा माले भाई आइसो ना आगो कोरियाले कारकरे हेरु कथा कहछनी भैया सोल के भाग उछल भी कुदाल ने मार छोड़े सोल के भाइया बोली भाई ना बोली भाइया কি নাম হেরো মুখন ধান আই ভাবলে কইছিলে কুকেলে ভাত হগো দাদা কোন না খছো থু ফেলে কোকালে ভা আমি হে কু কও এটা কাদুল আমি কু কও কোন খাড়া ছ ভলে হই তামনে ভলিলে নহবটা মানে একদম খাড়া কু মারি যাবলে কইছে তামনে সেপ টু সেপ উঠি আইবো দুখে বা কছ বলে ফুটকে ভোজ ঢালে ইয়া তামনে গস্তু মারিলে বলে কইছে ফুট গস্তু ধিকেল मा গজা লিভ हो जाए কছ ভলি আইয়া তামনে বেকা কৰিলে হেতি নোৱাৰা তামনে খটখটি বনালে বলে কইছে পুৰা সিধা হ'ব লাগিব সিধা না মানে সিধা দিলে খটখটি বনাবলে ক্লিয়াৰ হেতৰ এই মাটি খটখটি বনা না খটখটিটা বনাইলা না উঠিবলে থুকে বালে সোয়ালো ভাইয়া সুকে ভালে থু ভলি আইয়া या पानी याद दिले ता पानी ता दिले सुखेले मोथो फाहिले को थबाले आया सुखे माली हो आयो थो दे भोले हा ताने मालिके बुकाना নাই বিলি কইছিলে গালাইছে মানে গালাইছে তলত দুখেতে বালে কো থুব ধান কো থুব আচ্ছা ফলে হায়া উঠাও লিগদা হইছে তামানে বাউকি ধইছে ধইছে তাবা শুনিছিলি মানে তাবা মাটি পেলাই গে যে জায়গা থুকেলো থ মাজি तमने थक्के पला बोले कसे এটা বুকা দিয়ে না যদি স্তবত পলাই হয় দেটো গাত লুঙিন বুকা না লাগে হবে গালে উঠি তমনে সিধা কে কই বলে কছে দমাই গলে হাতি বেয়া পায় আকৌ এক্সট্রা খৰচ হয় তেনেকে পলাব হেঙাকে পলাব দমাবলে নিদিয়ে থাকে ভজলি তমনে দুবাৰ নকৱাবি এই বুকাম